আমরা ইলা পারতাম নায়। কেউ ফজরর নমাজো যাইতে একবারে গেলা গিয়া, যেমন খাতা বালিশ লইয়া রওয়ানা। অলা নানি ব্যাপার? ফজরর নমাজর লগে লগে যদি জুম্মাত যাইতে তো খাতা বালিশ লইয়া যাইতরা নানি? তে অলা যাইতা গিয়া অনেক বুজুর্গ অকল, তারার অত আল্লার কথার উপরে, আল্লার রসুলর কথার উপরে অত বেশি ইয়াকিন আছলো, বিশ্বাস আছলো। তারা আখেরতর লাভটারেউ লাভ মনো করতা, দুনিয়ার লাভ আর ক্ষতি ইতার তারা পরোয়া করতা না। অনেক বুজুর্গ অকল, আউলিয়া কেরাম অকল ইলা আছলা, তারা ফজরর নমাজর লগে লগে যাইতা গিয়া জুমার নমাজো। আর কইতরা বেশিরভাগ বুজুর্গ অকলর আমল আছলো, অতীত বুজুর্গ অকলর আমল আছলো, তারা চাশতর সময় জুমা পড়িবার লাগি যাইতা গিয়া। দিনর চাইর বাটর এক বাট অতিবাহিত অওয়ার বাদে অউ সময় তারা রওয়ানা দিলাইলা। অউ পড়া জানইন, আর যারা জানইন না, এরা পড়ার সামনে গিয়া বইয়া হুনলেও ইনশাআল্লাহ তারারও ফায়দা অইযিবো। ইনো দারো হাফিজিয়া মাদ্রাসাও আছে, হ্যাঁ, গতিকে আপনারার হিকতে হুনতে কুনু অসুবিধা নাই। প্রত্যেকে আমরা খিয়াল করতাম, এই সূরা কহফটা জুমার দিন পড়িতাম, ফজরর অক্ত থাকি লইয়া একেবারে বেইল পড়ার আগে যে কুনু টাইমে পড়িলেও অইবো। দেখছইন নি? আল্লাহ পাকে সহজ করিয়া দিলাইছইন। জুমার আগে পারলে পড়িলে বেশ বালা, না পারলে জুমার বাদে পড়িলেও অইবো। সারা দিনর ভিতরে যদি আপনে পড়িলাইন তে এই ফজিলত ইটা পাইলিবা। এক হাদিস শরীফো তো আইছে, হর কিসিমর ফিতনা থাকি আল্লায় নিরাপদে রাখবা। হর কিসিমর ফিতনা আর গুমরাহি থাকি আল্লাহ তাআলায় বাঁচাইয়া রাখবা। এখনকুর জমানা অইলো গুমরাহির জমানা, ফিতনার জমানা। দাজ্জাল বারইবার সময় কাছাই যার, এরলাগি দাজ্জালর চেলা অকল সারা দুনিয়া